자, 여러분들 안녕하세요. 파파티브 여러분들 안녕하세요. 자, 지금 시간이 12일, 오늘 12일 6시 16분입니다. 예, 제가 오늘 정신없이 돌아다니느라고, 예, 민호가 좀 오전부터 열기가 있어가지고, 병원에 다녀왔어요. 가서 보니까 편도염이고요. 편도염이고, 지금 약 먹고, 지금, 좀 바쁘게 좀 하루가 지나갔고요. 예, 지금 이제야 밥 먹고, 그렇습니다. 예. 저도 지금 잠을 많이 못 자가지고, 제가 지금 약간 말이 이상하지 않나요? 약간 술 먹은 사람처럼 말이 나오죠? 이게, 이게 지금 제가 이 혀에 혓바늘이 나가지고, 혓바늘이 많이 났어요. 많이 나가지고, 잠을 많이 못 자니까, 혓바늘이 나가지고 제가 지금 말을 제대로 지금 못합니다. 술 먹은 사람처럼 말을 합니다. 예. 약간 듣기 거북하셔도 좀 이해하시고요. 자, 어쨌든 이 영상이고요. 요 영상. 요 영상이고, 이게 좋아요가 200개가 돼야 되는데, 198개입니다. 예, 198개 인정하고요. 자, 그러면 바로 가겠습니다. 이렇게 URL 복사하고요. 구글 들어가서 커멘트 피커 가서 맨 앞에 거 누르면은 이게 지금 제가 저번에 썼던 거예요. 저번에 썼던 거. 자, 그래서 여기 이거 복사하고요. 집어넣고요. 중복 사용자 필터링 집어넣고 댓글을 받겠습니다. 그러면은 총 207개가 나오고요. 207개. 자, 여기서 이제 이거 누르면은 되는 거예요. 자, 시작하는 겁니다. 5등부터 뽑을 거고요. 5등부터. 그리고 당첨되신 5분은 제가 채널에 들어가서 구독자인지 아닌지까지 확인할 겁니다. 네. 자, 그러면 가도록 하겠습니다. 자, 5등 갑니다. 5등 남형님. 이벤트 참여합니다. 전 박스를 한 박스씩 종류에 따라 까는데 표정 까자마자 중복 2개 나오고 6개 나오고 SR 이상 안 나오고 짜증나서 이벤트 신청해 봅니다. 저를 대신해서 특일도 뽑아주세요. 라고 쓰셨네요. 예, 대신해서 특일 나왔죠. VMAX 특일. 네, 감사합니다. 남영님 5등입니다. 남영님 5등. 자, 다음에 4등. 자, 4등 치즈의 하루님. 치즈의 하루. 이벤트 참여합니다. 참여해요. 오늘도 재미있는 영상 올려주시는 파파트문님 감사합니다. 불보리비오 불막스 비에드 비로인 가이드 뭐야 이거. 자, 어쨌든 뭐 쓰셨는데 이거 뭐예요? 뭐예요? 주문이에요? 이거 주문인가요? 이거 효과가 있는 것 같은데요? 불보리비오 불막스 비에이드 비로인 가이드. 네, 어쨌든 지금 와이프도 많이 웃고 있네요. 자, 3등 가겠습니다. 3등. 효과가 있는데요, 이거 효과. 야, 불보리비오 이렇게 해야 되나요? 네. 자, 3등 갑니다. 3등. 자, 3등. 자, 3등 꼬부기의 이 꼬부기의 포켓몬 카드 까기 만들기. 이분 저번에 당첨되셨었는데. 자, 또 걸렸네요. 이벤트 참여합니다. 그 안 나오는 마음 알죠. 기분도 안 좋으실 텐데 이벤트까지 참여합니다. 예. 이분도 불보리비오를 했나요? 쳤나요? 자, 3등 되셨습니다. 축하드리고요. 자, 2등 갑니다. 2등. 불보리비오. 자, 2등은 안녕. 와, 또 이벤트인가요? 저번에 당첨이 안 돼서 아쉬웠는데 오늘은 되셨습니다. 이벤트 해주셔서 감사합니다. 다음에는 특일 꼭 뽑으실 거예요. 뽑았습니다. 덕분에 뽑았습니다. 이벤트 참여합니다. 네, 감사합니다. 자, 1등 갑니다. 이제 1등 누구실까요? 1등 짱다르크님 이벤트 참여합니다. 파파튜브 구독자 10,000명 가자. 근데 이분도 제가 알기로 저번에 당첨되신 분이에요. 네, 됐습니다. 짱다르크님 1등 당첨되셨습니다. 자, 그러면 이 영상은 이대로 끝내고요. 요거를 무편집으로 해서 바로 올려드릴 거예요. 그래서 5분 당첨되신 분들 잘 확인하시고요. 자, 그러면은 전 여기서 영상 끊겠습니다. 자, 안녕. 그리고 당첨이 안 되셨지만 참여해주신 모든 분들 감사드립니다. 여러분들 주문을 외우세요. 불보리비어스 뭐라 그랬지? 너무 기네요. 네, 불부이. 자, 어쨌든 안녕.